హాయ్ ఫ్రెండ్స్, నేను కోనసీమ డ్రై సీ ఫుడ్స్ నుంచి మీ వెంకట్. మేము ఈ డ్రై సీ ఫుడ్స్ స్టార్ట్ చేసి ఆల్మోస్ట్ ఒక 3 to 4 months అయింది. సో హైదరాబాద్లో మేము డిజిటల్ మార్కెటింగ్ ద్వారా మేము హోమ్ డెలివరీ చేస్తున్నాం ప్రస్తుతం. అండ్ ఈ 1 month 2 monthsలో మాకు రెగ్యులర్గా వచ్చిన క్యూరీస్ ఏంటంటే, మాకు ఎండి చేపల గురించి మాకు అంత ఇన్ఫర్మేషన్ లేదు. మాకు ఎండి చేపలైనా ఎన్ని రొయ్యలైనా సరే చాలా ఇష్టం, కానీ ఏ వెరైటీ ఎట్లా వండాలి అనేది తెలియదు, ఏ వెరైటీ ఏం పేరు అంటారు అనేది తెలియదు అని కామన్గా వచ్చే క్వశ్చన్స్. సో వీటి గురించి అందరికీ అసలు డ్రై సీ ఫుడ్స్ పైన అవగాహన పెంచడానికి మేము ఈ వీడియోస్ స్టార్ట్ చేస్తున్నాము. సో దయచేసి ఫాలో అవ్వండి రెగ్యులర్గా. అసలు ఎండి చేపలు ఎన్ని వెరైటీస్ ఉంటాయి, సముద్రం నుంచి ఇంకా ఏ చెరువుల నుంచి తీసుకొచ్చినవి ఎన్ని వెరైటీస్ ఉంటాయి, ఈ వెరైటీస్ ఏ చేపని ఎట్లా ఉండాలి, అసలు ఏ చేపని ఏమని పిలుస్తారు, ఇవన్నీ మీరు తెలుసుకుని ఎప్పటికప్పుడు మీరు డిఫరెంట్ టేస్ట్ చేంజ్ ఆఫ్ టేస్ట్ గురించి మీరు ట్రై చేస్తాను అంటే ఈ వీడియోస్ మీకు చాలా హెల్ప్ అవుతాయి. సో ఫస్ట్ థింగ్, ఈరోజు నేను ఒక 10 to 12 చేపల గురించి వాటి పేర్లు సింపుల్గా నేను ఎక్స్ప్లెయిన్ చేస్తాను నేను. సో దాని తర్వాత రెగ్యులర్ వీడియోస్లో ఈచ్ ఫిష్ గురించి నేను డీటెయిల్గా దానివల్ల ఏమి బిగ్ బెనిఫిట్స్ ఉంటుంది, ఆ టేస్ట్ ఏంటి, ఆ ఫిష్ని దేనితోటి వండాలి, సో ఏ కర్రీస్తో ఏ వెజిటేబుల్స్ వేసుకుని ఉండాలి, ఈ ఇన్ఫర్మేషన్ అన్నీ మీకు నేను నెక్స్ట్ కమింగ్ వీడియోస్లో చెప్తాను నేను. ఓకే, సో ఫస్ట్ ఆఫ్ ఆల్ ఇది చూస్తున్నారు కదా, ఇది చిన్న సైజు, దీన్ని సీ బాస్ అంటారు. ఇది పండుగప్ప మన తెలుగులో పేరు. ఇది 1/2 kg కేజీ చేప దగ్గర నుంచి ఆల్మోస్ట్ 25 kgs చేప వరకు ఉంటుంది దీని వెయిట్. ఇది సముద్రం చేప. సో ఇది మన కోస్టల్ ఆంధ్ర బీచెస్లో మీకు ఎక్కువ దొరుకుతుంది ఇది. సో ఈ పండుగప్ప స్పెషాలిటీ ఏంటంటే, దీనికి మధ్యలో మీరు చూస్తున్నారు ఇవ్వండి, ఇందులో మధ్యలో ముళ్ళు ఒకటే ఉంటుంది, ఇక్కడ జాయింట్, ఆ ముళ్ళు ఈ సైడ్కి వస్తుంది, మిగతాదంతా ఇది మొత్తం కండనే ఉంటుంది. ఇంకోండి ఇది ముళ్ళు, ఈ ముళ్ళు తీసేస్తే మీకు కేక్ పీస్లాగా మీరు కట్ చేసి ఫ్రై చేసుకోవచ్చు, కర్రీస్లో ఉండవచ్చు. సో ఇది ప్యాంప్లెట్లో చాలా వెరైటీస్ ఉంటుంది, బ్లాక్ ఉంటుంది, వైట్ ఉంటుంది, ఇది రివర్ ప్యాంప్లెట్. ఈ ప్యాంప్లెట్ కూడా మీకు టేస్ట్ ఎక్స్ట్రాడినరీ ఉంటుంది, ఫ్రై. అండ్ ఇది కూడా సింగిల్ ముళ్ళు. సో దీన్ని సందువా అంటాం మన తెలుగులో, సందువా. ఇది అందరికీ తెలిసిందే, మీ టూనా ఫిష్, టూనా సముద్రం చేప. ఈ టూనా ఫిష్ వచ్చేసి తురా చేప అంటాం మన తెలుగులో. సో ఇది కూడా ఫ్రైకి కానీ కర్రీ కానీ కొన్నిటిలో చాలా బాగుంటుంది. నెక్స్ట్ వెరైటీస్ చూపిస్తాను. సో ఇది చూడండి, 80 బొమ్మిడై అంటారు దీన్ని, ఇది సముద్రంలో దొరికేది. ఇది ఒక వెరైటీ, ఒక స్టైల్ ఆఫ్ బొమ్మిడై. నేను ఏ చేపని ఎట్లా మీరు కుకింగ్ చేయాలనే ప్రాసెస్ అనేది కమింగ్ వీడియోస్లో చెప్తాను. ఇప్పుడు జస్ట్ అసలు ఎండి చేపలు అనేవి ఎన్ని ఉన్నాయి అట్లా వాటి గురించి నేను పంపుతున్నాను. దీన్ని మనం ఇంగ్లీష్లో ఇండియన్ ఈల్ అంటాం దీన్ని. సో టేస్ట్ చాలా బాగుంటుంది. సో ఈ ఫిషెస్ కానాగంతలు అంటాం తెలుగులో, కానాగంతలు, ఇండియన్ మెకరీల్ ఇంగ్లీష్లో దీని పేరు. ఇది ఒక వెరైటీ ఆఫ్ ఫిష్. ఈ అందరికీ ఇష్టమైన కట్టి పరిగెలు మీకు గుర్తుండే ఉండాలి. ఈ చిన్న చేప పెద్ద కట్టి పరిగెలు, చిన్న కట్టి పరిగెలు అంటారు. ఇవి కట్టి పరిగెలు ఇవి. దీన్ని ఇంగ్లీష్లో స్మాల్ మిల్లెట్స్ అంటారు దీన్ని. ఇది చాలా ఇంట్రెస్టింగ్ అండ్ వెరైటీ ఫిష్ ఇవి. చూడండి, ఒకటి నోరు ఎట్లా తెరిచేసి ఉంటుందో. వీటిని బాంబే డక్ అంటారు ఇంగ్లీష్లో. ఇది కూడా ఒక వెరైటీ ఆఫ్ బొమ్మిడైల్ కేటగిరీలోకి చెందుతుంది. దీన్ని మనం తెలుగులో 2-3 పేర్లు ఉన్నాయి. కుక్కమట్టలు అంటారు, కడ్డీలు అంటారు. సో యాక్చువల్గా ఇది బొమ్మిడై ఫ్యామిలీకి సంబంధించింది. దీన్ని ఇసుక దొందులు అంటారు ఈ చేపని. ఇసుక దొందులు స్పెషాలిటీ ఏంటంటే, ఇది ఇంతే సైజు ఉంటుంది అండ్ దీంట్లో సన్నటి ముళ్ళు ఉంటుంది, మిగతా అంతా కండ. ఇది కర్రీ చేసిన తర్వాత కానీ ఫ్రై చేసిన తర్వాత కానీ ఆ ముళ్ళతో కూడా మీరు డైరెక్ట్ తినేయచ్చు, మీకు ప్రాబ్లం ఉండదు. ఇంగ్లీష్లో దీన్ని వైట్ కబూస్ ఫిష్ అంటారు దీన్ని.
ఇది చూడండి, చాలా వెరైటీగా ఉంటుంది ఫిష్. తలకాయ, కొంతమంది తలకాయతో తింటారు, కొంతమంది తలకాయ తీసేసి తింటారు. ఇవి అందరికీ తెలిసిన చిన్న గురకలు. ఈ చేప చిన్న గురక, ఇవి మన రివర్లో దొరుకుతుంది, పాండ్స్లో దొరుకుతాయి. ఎండి చేపలో ఈ టేస్ట్, ఈ స్మెల్ చాలా డిఫరెంట్గా ఉంటుంది. చిన్న గురక పిల్లలు కూడా ఎవరికన్నా ఈజీగా అందరికి ఇష్టంగా తినే ఫిష్ ఇది, చిన్న గురక. ఇవి సావిడాలు, మీ అందరికీ ఐడియానే ఉంటుంది. రిబ్బన్ ఫిష్ అంటారు దీన్ని. సావిడాల స్పెషాలిటీ ఏంటంటే, సావిడాలు ఇది చిన్న ఒక చేపని 4-5 ముక్కల కింద కట్ చేసి మీరు కర్రీలో వేస్తే కర్రీ అంతా టేస్ట్ వచ్చేస్తుంది, చాలా డిఫరెంట్ టేస్ట్ వస్తుంది. సో చాలామంది రెగ్యులర్గా అడిగే ఎండి చేపల్లో ఇది మెయిన్ ఉంటుంది, సావిడాలు. ఎనీ రెగ్యులర్ కర్రీస్లో మీరు వేసుకోవచ్చు. ఆ కుకింగ్ ప్రాసెస్ అన్ని నేను కమింగ్ వీడియోస్లో నేను అన్ని షేర్ చేస్తాను. నేను వీటిని పూస పరిగెలు అంటారు. పూస పరిగెలు అంటే ఇంకోండి, చేప మధ్యలో ఈ పొట్ట దగ్గర మీరు ఇట్లా ప్రెస్ చేస్తే ఒక పూసలాగా మీకు లోపల ఒక పర్ల్ ఉన్నట్టు తగులుతుంది. ఇది దీన్ని ఇంగ్లీష్లో సిల్వర్ బెల్లీ ఫిష్ అంటారు. దీన్ని సిల్వర్ బెల్లీ ఫిష్, పూస పరిగెలు. చాలా కమ్మగా ఉంటుంది టేస్ట్. ఇది ఇగురులో, పులుసుల్లో వేసుకోవచ్చు మీరు. సేమ్ ఏ ప్రాసెస్ ఎలాంటిది అనేది కమింగ్ వీడియోస్లో మీకు షేర్ చేస్తాను నేను. అన్నిటికన్నా ఇష్టమైన, చాలామందికి ఇష్టమైన చేప ఇది నెత్తళ్ళు. కొన్ని ప్లేసుల్లో మెత్తళ్ళు అంటారు, నెత్తళ్ళు అంటారు, నెత్తపరిగలు అంటారు. ఇంగ్లీష్లో దీన్ని ఇండియన్ యాంకోవీ అంటారు ఈ చేపని. చాలా ఇష్టంగా ఫ్రై ఉప్పు కారం వేసి ఫ్రై చేస్తే చాలా బాగుంటుంది. అలాగే ఈ ఫిష్ డైరెక్ట్ చిన్న ముళ్ళు, సన్న ముళ్ళు ఉంటుంది మధ్యలో. ఆ ముళ్ళుతో పాటు మీరు దీన్ని తినేయచ్చు వండిన తర్వాత. ఇవి ఒక డిఫరెంట్, ఒక 10-12 వెరైటీలు ఈసారి నేను మీతో షేర్ చేస్తున్నాను. రొయ్యల కేటగిరీ నేను సపరేట్గా పెద్ద రొయ్య, చిన్న రొయ్య, తెల్ల రొయ్య, రొయ్యల కేటగిరీస్ చాలా ఉంటుంది. బట్ జస్ట్ ఒకటి మీ గురించి చెప్పడం అని ఒక టైగర్ ప్రాన్ ఒకటి తీసుకున్నాను. సో రొయ్యల గురించి, వాటిని డిఫరెంట్ ఎన్ని రకాలు ఉంటాయి అవన్నీ సపరేట్ వీడియోలో నేను మీకు షేర్ చేస్తాను. దీన్ని టైగర్ ప్రాన్ అంటారు. ఈ టైగర్ ప్రాన్, మీరు రొయ్యని స్పెషాలిటీ ఏంటంటే జస్ట్ ఎండలో పెట్టి కూడా మీరు డైరెక్ట్ తినేయచ్చు. నేను ఆల్రెడీ